วัสดีค่ะ มาพบพ้อหน้ากันอีกแล้วเด้อจ้า ของค่ำคืนนี้สิย่างไปผู้เดียวเด้อจ้า ตอนนี้ก็เป็นเวลา 4 ทุ่ม ย่างผู้เดียว บ่มีไผจักคน เงียบมิดซิลีอยู่ แต่ลินเป็นคนที่มักอยู่ผู้เดียว มันเฮ็ดหยังมันก็คือจั่งสิสำบายแหม มันบ่ต้องมาแบบนั่งว่าสิต้องการความคิดเห็นของคนนั้นคนนี้ เพราะว่าลินมักสันโดษแหม บ่มักที่จะต้องไปกับไผหลายๆ คน เฒ่ามาแล้วก็จักเป็นคนจั่งใด แล้วข้อยมักสิอยู่ผู้เดียว มักอยู่แบบเงียบๆ สิไปทางใดมาทางใดก็ไปผู้เดียวมาผู้เดียว มันสะดวกสบายดี บ่ว่าสิเป็นการตัดสินใจอิหยังก็ซ่าง ก็บ่มักสิอยากให้ไผมาข้องเกี่ยวนำแหม มันเหมือนกับว่ามันบ่แม่นว่าบ่ได้ต้องการความคิดเห็นจากไผเด้ แต่ว่ายามคิดอยู่ผู้เดียวนี่สิ มันเหมือนคิดอิหยังออกแหม มันบ่ฮู้คือกันนะ ถ้าลินอยู่หลายๆ คนแล้วลินสิมักปวดหัว แล้วก็คิดอิหยังก็บ่ค่อยออก ตั้งแต่เฒ่ามานี่รู้สึกว่าอิหยังก็เปลี่ยนไปแล้วพี่น้อง ผลสุดท้ายแล้วก็เนาะ โตเจ้าของก็ต้องอยู่กับโตเจ้าของ บ่ว่าสิเป็นปัญหาอิหยังเกิดขึ้นในชีวิต เฮาก็ต้องย่างไปด้วยตัวเองแม่นบ่ ชีวิตคนเฮาน่ะ มันถูกขีดเส้นมาแล้วล่ะพี่น้อง อันใดสิเกิดมันก็เกิดนั่นล่ะ คันมันเกิดขึ้นมาแล้ว เฮาก็อยู่กับมันให้ได้ ย่างไปกับมัน อยู่กับมัน อยู่จั่งใดก็ได้ ขอให้เฮามีความสุข เฮาย่างไปโลด หม่องนี้ก็เป็นป่าเด้พี่น้อง เป็นป่า ยามค่ำกลางคืนมาก็ตาย้าน ตาย้านอยู่ แต่ว่ามันชินแล้วอะเนาะ มันก็เลยบ่ย้านอิหยังจักอย่าง ก็ย่างขึ้นไปจั่งซี้ล่ะพี่น้อง ผู้เดียว มีไผดอก ยามกลางค่ำกลางคืนก็สิมีหมา มีหยังอะ คนจูงหมามา ขี้มาเยี่ยวจั่งซี้นะ นั่น ผู้เพิ่นฮักหมาเนาะ เดิกดื่นเที่ยงคืนปานใดเพิ่นก็พาหมาออกย่าง ถนนเส้นนี้บ่ขาดคนจักเทื่อดอกพี่น้อง เดิกดื่นเที่ยงคืนปานใดก็มีคนย่างอยู่ตลอด ถามว่ามันเป็นตาย้าน ถ้าใหม่ๆ มันก็เป็นตาย้านอยู่ แต่ถ้าผู้ใดชินมันก็บ่เป็นตาย้าน นี่สองขอบข้างนี่มีแต่ป่าทั้งนั้นล่ะ มาใหม่ๆ ลินย้าน ย้านเด้ ลินย้าน ย้านมีคนสิย่างออกมา หรือว่าจั่งใดจั่งซี้นะ ตั้งแต่อยู่มาก็บ่ได้ทันพ้ออิหยังจักเทื่อดอก แต่ถามว่ามีพวกไอ้ติดยงติดยาบ่ โอ้ย หลายอยู่ เพราะว่าถนนเส้นนี้ส่วนหลายมันเป็นพวกอพยพมาอยู่อะเนาะ มันก็สิเป็นพวกติดยา ขายยงขายยา เห็นอยู่เรื่อยนั่นล่ะ พวกติดยาบ้าๆ เป๋อๆ เป๋อๆ ป๋าๆ อยู่แถวนี้ก็มีหั่นล่ะ หาลางเทื่อก็ตื่นคือกันนั่นล่ะ หาแต่ว่ามันหั้นชินแล้ว มันก็บ่ได้มีซุมื้อดอกพี่น้อง เพราะว่ารถตำรวจเพิ่นก็แล่นอยู่ตลอดหั้นนะ มันก็เลยบ่เป็นตาย้าน มันชินไปเบิดแล้วล่ะพี่น้อง จั่งใดก็ย่างเป็นหมู่กันเนาะ ย่างไปขึ้นเนินขึ้นมาเด้นี่ ใกล้สิฮอดเฮือนแล้วล่ะ พูดถึงน่ะ ย่างเว้าหัวหัวม่วนกันไปล่ะพี่น้องเอ้ย นี่ล่ะชีวิตเมืองนอกเฮา อยู่ไปซั้นล่ะ อยู่ได้ส่ำใดก็อยู่ บัดเฒ่ามาแล้วก็จั่งโออาไปอยู่บ้านพู้นล่ะ ตอนนี้มีเหื่อมีแฮงอยู่ก็หาเงินไปก่อน หาเงินไปจนกว่าเพิ่นสิบ่ให้อยู่นอร์เวย์พู้นล่ะ เพิ่นไล่หนีมื้อใดก็ไปมื้อนั้นล่ะ มันบ่ได้ซีเรียสอิหยังหรอกแหม มันอยู่ซื่อๆ หรอกแหม ไปยามใดก็ได้ อิหยังจั่งใดก็ได้ อยู่ได้ส่ำใดก็อยู่ จั่งซั้นน่ะเนาะ เพราะว่าลินมีปัญหาอยู่แหม แต่อยู่ได้ก็อยู่ อยู่บ่ได้ก็บ่อยู่ ก็แค่นั้น แต่ก่อนเนี่ยมันแบบซีเรียสอยู่ แต่เดี๋ยวนี้ล่ะซื่อๆ อยู่ ให้อยู่ก็อยู่ ให้ไปก็ไป ส่ำนั้นล่ะ ก็บ่เป็นหยังดอก อิหยังสิเกิดมันก็เกิดล่ะพี่น้อง มันก็แล้วแต่ว่าเนาะ บุญกรรมของเฮาสร้างมาส่ำนี้ล่ะเนาะพี่น้อง หวัดดีจ้า